นี่ หัวสำรองได้แล้ว คันผู้มักก็สิว่าหอม แต่สำหรับบ่าวสำรองบ่มักปานใด มันก็สิออกคาวๆ จักหน่อยพี่น้อง บ่าวสำรองอยากให้เบิ่งอีหยังจักอย่างหนึ่ง นี่ นี่ แต่มันตายแล้วพี่น้อง เกิดหลายหลาย นี่เด้ กำลังปลูกงามๆ เลยพี่น้อง เบิ่ง บ่าวสำรองได้ผ้าไป เด้นี่พี่น้อง เออ นี่ อู้ ดอกใหญ่นี่ตัวนี้ นี่ นี่ สตุ งามมาเลย กราบทักทายสบายดีเนาะพ่อแม่พี่น้อง มื้อนี้บ่าวสำรองสิพาไปเลาะโคก ไปหาเลาะเบิ่งดอกกระเจียว หาเลาะสับดอกกระเจียวว่ามันสิได้หรือบ่ได้ ไปลุ้นไปชมนำกัน เข้าเขตโคกมาแต่โดนแล้ว แต่บ่าวสำรองบ่ได้ถ่ายพี่น้อง โอ้ เขียวงามครับ ไปทางใด บ่าวสำรองมาเลาะได้หลายเติบ บ่แม่นว่ามาเลาะได้ดอกกระเจียวหลายเติบไป บ่ทันได้ แต่ว่ามาเลาะป่านี่ได้หลายเติบเลย นี่ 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 เห็นอยู่ นี่ นี่ แม่นบ่ น่าจะแม่นเนาะ ได้ไปหนึ่งดอก บ่าวสำรองเลาะมาไกลเติบพี่น้อง ได้แล้วดอกหนึ่งนี่ ผมได้อีกดอก นี่ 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 กำลังกระจูกระจี้หลายอยู่ นี่ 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 บ่าวสำรองบ่ได้ถือเสียมเนาะ ทางกลุ่มพวกผู้หญิงเพิ่นถือ พี่ พี่ หลายอยู่ มันเกิดก็มีหั้นเด้นี่ กล้องโฟกัสเห็นอยู่บ่ นี่ นั่นเลย นะ นี่ในดอกหนึ่ง นี่ นี่ ดอกนี้กำลังปลูกงามเลย ดอกกระเจียวบาน อีกบ่นานก็คงสิเซา บ่าวสำรองอยากให้เบิ่งอีหยังจักอย่างหนึ่ง นี่ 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 แต่มันตายแล้วพี่น้อง เกิดหลายหลาย โอ้ ทางกลุ่มเพิ่นเอิ้นมานำหลัง นี่ ทางสตูลเพิ่นมาฮอด มาฮอดเพิ่นก็จิ้มจิ้มละ นี่เด้ กำลังปลูกงามๆ เลยพี่น้อง เบิ่ง บ่าวสำรองได้ผ้าไป เออ มาสับดู หาทางหลังเขาไปเหยียบเลย เห็นบ่ฮะ โอ้โห ทางข้างกูสองดอก ผู้ใดผู้ตัวน่ะ กำลังปลูก ตัวนั้นเขาบ่ทันเอาเด้ เขามาเอาตัวปลูกนี่ก็ มันงามดี ไปใส่หญ้าพร เออ สำรองก็บ่เคยมาหาจักเทื่อพี่น้อง หรือว่ามันเกิด บ่อนมันเกิด มันสิเกิดจุ่มๆ กันบ่ นี่ นี่ นี่อันหนึ่งกำลังปลูก สตูลละสับอยู่ทางนั้น น้อยหนึ่งพี่น้อง เออ เด้นี่ นี่ จะมาสับตัวนี้ คันบ่เลี้ยวหาคักๆ นี่สิบ่เห็นเด้อพี่น้องเด้อ เด้อ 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 ลางเทื่อใบตองปกเว้ย บ่ฮู้ว่าพี่น้องเห็นหรือบ่ อยู่ทางนั้นน่ะ หาเด้ ในใบตองอะ แต่ว่าสำรองเห็นตัวนี้ก่อน ก็เลยว่าสิเอาตัวนี้ แต่ผ้ามันอันนี้บ่ได้เนาะ นี่กำลังปลูกงามๆ หนึ่งพี่น้อง นี่กับตัวนี้ สองดอก ใช่ นี่เด้กับตัวน่ะ ถ้าบ่แนมอีหลีบ่เห็นเด้ ฮอยเขาสับคือกันบ่น่ะ ประเด็นในตีน เออ เด้นี่พี่น้อง เออ นี่ อู้ ดอกใหญ่นี่ตัวนี้ นี่ นี่ สตูนสับขึ้นมาให้ นี่ สำรองได้แล้ว คันผู้มักก็สิว่าหอม แต่สำหรับบ่าวสำรองบ่มักปานใด มันก็สิออกคิวๆ จักหน่อยพี่น้อง เด้ดอกหนึ่ง อันนั้น ข้างนั้น โอ้ พี่น้องเห็นหรือบ่ เด้ สตูนเราสับอยู่ เด้ เด้ นี่ ดอกใหญ่ๆ หนึ่ง นี่ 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 ว้า คักอีหลี นี่ สตูนเพิ่นได้ละ ไป ย่างเลาะหานำกันพี่น้อง เด้อ โอ้ สตูนเพิ่นเห็นอีกละ พี่ ทางสตูนเราว่าเราเห็นแล้วพี่น้อง สี่อัน ใช่ อันเด้อค่ะ เฮ้ย หันเด้ เงาใหม่หันเด้ นี่ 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 แน่ หันตัวนั้น ใช่ หันเด้ตัวนั้น เออ หันเด้ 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 เห็นบ่พี่น้อง นี่ มีแต่ดอกใหญ่เลย นี่ ทางสตูน โอ้ ตัวนี้แล้วงามมาเลยเนาะ เอจูบุย เออ เอจูบุยงามมาเลย นี่ นี่ อันดอกหนึ่ง ปูนดอกปูน ปูนดอก ปูนดอกหนึ่ง อ่ะ สับก่อน สับก่อน สับมา นี่ตัวนี้ให้งาม ทางนั้นสตูนเราเห็นอีกแล้วพี่น้อง ไปเบิ่งอีกก่อน นั่น นี่ดอกงามๆ สับจวบ ฮะ ฮะ สตูนเพิ่นสับดอกงามมาเลย มีแต่ดอกงามๆ เนาะ มันหากระจุมเนาะ แสดงว่างัวควายมาบ่ถึงในมื้อเช้านี้ โอ้ ของทางป่าเพิ่นยังมาบ่ฮอดอยู่ เพิ่น ได้ได้ เออ แค่นี้ นั่น สองอันน่ะนะฮะ กับปูรูนี่ สตูนนี่ นี่ นี่เนี่ยอันหนึ่ง นี่เนี่ยอันหนึ่ง นี่ ตัวนี้ก็ใหญ่เนาะ หาซื่อๆ พี่น้อง บ่รอ บ่สำรองบ่ได้กิน บ่สำรองบ่มัก มันคิว แต่สำหรับแม่หรือว่าพ่อนี่ หรือว่าทางสตูนเพิ่นก็น่าสิกินอยู่ แต่บ่สำรองนี่บ่ได้กิน คิว หาให้เพิ่น งามมาเลย นี่ ทางสตูนเพิ่นกำลังเลาะสับอยู่ทางนั้น นี่ นั่น บ่สำรองบ่เห็น อยู่จ่อๆ หนึ่งยังบ่เห็น สตูนเพิ่นสับเอา สับเอา นี่ นี่ ดอกบานล่ะ นี่ ตัวนี้ก็หากะปูโลบ่ บ่แม่นบ่ นี่สตูน นั่น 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 นั่นแน่ เออ ตัวนั้นเด้ ใช่แหละ ข้อยเห็นอยู่เมื่อกี้นะ อันนี้หาปูโลอยู่ นี่ นี่ ฮะ แม่นเกินมาดอก เห็นได้ซะ นั่นเขาจะเอิ้นดอก ป่ามันเก็บผักน้ำ เขาไปเฮ็ดให้ได้กินผักอัน ต้ม กิน เขาไปซุบก็แซ่บ ซุบก็แซ่บบ่ เออ ข้าเมือให้หน่อย ข้อยสิเอาลองเบิ่ง บ่จักแล้ว ข้อยก็ถามเจ้าแล้ว เออ ว้าว มันผิดมัน เรารู้จักเนาะ ข้อยบ่เคยมาหาดอกกระเจียว ถ้าว่าแถวนี้เพิ่นอันนั้นนำแม่จ้ะ แม่เห็ดเผาะก็หลายเด้ มันก็เชิงกันแล้วกับบ่อนข้อยข้ามมาเมื่อกี้ ข้อยเลี้ยวมาทางนี้เมื่อกี้ แล้วข้อยบ่หันมา มันไกลโพด โอ้ย เจ็บขมมตา นี่ ไผสิมากินหมากม่วงนี่เจ้าบ่ แสดงว่าเขาก็มาหาแล้วเทื่อหนึ่งเทื่อนี้ ข้อยเห็นฮอยเขาสับเอาอยู่ เออ เออ ว่าเดี๋ยวตูนเห็นอีก ไป ว่าสิลองหาเลาะหาเพิ่นอีก ส่วนหลายมีแต่ฮอยงัวฮอยควายมาหาเลาะกัดมันนี่ หลังจากบ่าวสำรองย่างทางอันป้ากับสาวตูนเพิ่นมาทางนี้เนาะ บ่าวสำรองก็ได้เห็นอยู่นี่ นี่ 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 สาวตูน สาวตูน มาทางพี้เด้อ นี่บ่าวสำรองก็ได้เห็นนี่ นี่ ทางพี้ได้บ่าวสำรองเห็นเมื่อกี้ นี่ นี่ เห็นบ่พี่น้อง นี่ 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 ดอกใหญ่ๆ งามๆ นี่ บ่ฮู้ว่าแม่นหรือบ่ บ่าวสำรองบ่เคยกิน ก็เลยบ่ฮู้นี่แน่นี่ ถ้าสาวตูนเพิ่นมาสับ เพราะว่าบ่าวสำรองบ่ได้มีเสียมเนาะพี่น้องเนาะ บ่าวสำรองอันเป็นผู้ย่างอัน ย่างหาให้เพิ่น แล้วก็ให้เพิ่นเป็นผู้มาสับ สำรองเห็นนกตัวหนึ่ง นกหัวขวานพี่น้อง มันบ่ฮู้ว่าเพิ่นสับอิหยังปุ๊กปุ๊กปุ๊กอยู่ทางต้นไม้พู้น ทางพู้น ปุ๊กปุ๊ก เพิ่นเบียดไปเลย บ่าวสำรองสิแกว่งกล้องไปพี่น้อง สิซูมเข้ามา นั่นๆๆ พอแล้วล่ะ ไอ้กล้องบ่าวสำรองบ่แม่นโกโปรหรือว่าอิหยังคือเพิ่น ตัวใหญ่อีหลีเด้ นี่บ่าวสำรองได้แล้ว สาวตูนเพิ่นบ่มา ว่าสาวตูนเพิ่นสงสัยเห็นอยู่ทางนั้น แล้วก็สับอยู่ทางนั้น เพิ่นก็เลยบ่ได้มาสับให้บ่าวสำรอง บ่าวสำรองก็เลยดึงเอาลองเบิ่ง ขึ้นให้จบเจื้อพี่น้อง ดอกใหญ่ๆ นี่ นี่ งามมาเลย สิลองดึงเบิ่งอีกดอกหนึ่ง นี่ บ่ว่าสิขึ้นหรือบ่ นี่ ขึ้นคือกัน ขึ้นคือกัน นี่ สองดอก ทางป้าเพิ่นว่าส่วนหลายมันสิเกิดในหม่องดินทรายเนาะพี่น้อง เพราะว่าแถวบ่าวสำรองเลาะนี่ก็แม่นดินทราย บ่าวสำรองเลาะมาหลายบ่อนแล้วเด้ เพื่อสิได้มาเห็นส่ำนี่ งามอยู่ สาวตูนเพิ่นสับมาอยู่ แต่บ่าวสำรองเลาะหานี่ยังบ่เห็นอยู่ ป้าก็เลาะอยู่ มากันสามคนนี่ สาวตูนเพิ่นว่าเห็นอีก ใส่ พี่ว่าสิเลาะขึ้นไปพี้ลองเบิ่ง แล้วก็เกี่ยวครับ ใส่ โอ้ ป้า ดอกใหญ่เนาะ เจ้าของงัวจังเลาะดี ย้ายๆ เลาะไปทางนั้นลองเบิ่งดู ใส่เลย เออ งัวกัดนี่ เออ อันนี้ฮะ ตัวนั้นก็งัวกัดหมดเลย นี่ ถ้าเลาะไปทางนั้นลองเบิ่ง งัวโหโหได้ทางนั้น อันนี้ ในเงาไม้หากระดองนี่ นี่ สาวตูนเห็นแล้วดอก สับ สับเลย จะสับ โอ้ สับดอกกระเจียวก็จนโตแตก สาวตูนโตได้ค่อยดบเลยพี่น้อง โอ้โห ดอกนั้นใหญ่เลย เห็นปะ นี่ เออ นี่ ว้าว ใหญ่งาม นี่ เออ ตาลากได้ตาใบเห็นนี่ เด้ ดอกงามๆ นี่ ได้แล้ว สำรองบ่เคยหาจักเทื่อพี่น้อง บ่ฮู้ว่าจุดใดๆ มี จุดใดๆ บ่มี เลาะมั่วมื้อนี้ แล้วก็ นี่ ต้องอาศัยซอยๆ กันแหนมเฮา เด้นี่ ดอกนี่ก็มีเด้ เด้ สีขาว เออ สตูนเพิ่นสับ นี่ดอกสีขาวตัวนี้ ข้อยเห็น ใบตองปกอยู่ งัวกัดงัวแหนไปนำเลย ต้องได้แย่งกับงัวอยู่ งัวควายก็มากินเด้อพี่น้องเอ้ย ตัวนี้ บ่ได้หาง่ายๆ ดอกกระเจียวนี่มันมีเป็นจุดเป็นจุด บ่ได้แบบว่า บ่ได้หาแบบใดก็ได้ ซาเลาะมานี่ก็จนเมื่อย ก็ยังบ่ สู่เห็นบ่อนบ่เห็นก็ได้ บ่อนมีจังมีเด้ สตูนเห็นอีก เห็นนี่แหละ โอ้ ดอกงามเลย ขาวก็สวยอยู่ นี่ แซ่บไปเลยนี่ หวานจ่อย ดอกกระเจียวป่า พื้นที่มันกว้าง บ่ฮู้ว่าทางใดได้ออก ทางใดบ่ออก บาดนี้ เฮาต้องได้เลาะย่างครับ นี่แหละ โอ้ ดอกงามเลย ขาวก็สวยอยู่ นี่ แซ่บไปเลยนี่ หวานจ่อย ดอกกระเจียวป่า พื้นที่มันกว้าง บ่ฮู้ว่าทางใดได้ออก ทางใดบ่ออก บาดนี้ เฮาต้องได้เลาะย่างครับ อันดอกหนึ่ง เออ นี่ นี่แน่ คุณแน่ สตูนซับอยู่ โอ้ โอ้ เออ นั่นแหละ ฝนบ่ตก ดอกบ่ใหญ่เนาะ ฮะ เสียงคน แต่ เออ โหดิ โอ้ สตูนเห็นดอกงามเลย กำลังปุลุตัวนี้ โอ้ ดอกใหญ่ปะ โอ้ ใหญ่คักอีหลีเนาะ งามงาม เห็นอยู่บ่ยาย เด้นี่ สตูน นี่ เสียงคนก็ฮ้องโฮโฮอยู่ หลายคน เพิ่นก็มาหา เพราะว่าหลายบ้านมาจุ่มหาอยู่แถวนี้ พื้นที่มันกว้าง เขาจะว่าบางเทื่อก็พ้อกันอยู่ คนมาหลายเด้ บางเทื่อก็เลาะจนเมื่อย ย่างจนขาลอยก็ยังบ่เห็นกัน นี่ นี่ ตัวนี้สีขาวงามเลย สตูน ทางสตูนมันซับเอาอยู่ นี่ นี่ โอ้ ทางบ่าวสำรองก็เป็นหวัดสองมื้อสามมื้อแล้วยังบ่ดีอยู่ หาดอกกระเจียวก็ งัวควายก็ของงัวควายหยาดกันกินอยู่ แต่งัวควายบ่กินเนี่ย บ่าวสำรองก็ยังหาบ่เห็นเลย สีเดียวกับธรรมชาติเลย บางดอกถ้าเป็นสีขาวแล้วมันสิตัดกันเนี่ย ก็เรียกว่าสิเห็นง่าย นี่ นี่ นี่คือดอกนี่ สองดอกนี่ ก็สิแนมง่ายเนี่ย ถ้าโตที่เป็นสีเดียวกับแบบผืนแบบนี้หั้นนะ ผืนที่ไฟไหม้นี่ แนมยากกัน อยู่ในคอนหั้นนะ ฝนบ่ตก ฝนตกมาหลายมื้อแล้ว ฝนตกอะฮะ เทื่อเดียวหั่นแหละ ก็บ่แห้ง ก็ดอกกระเจียวเพิ่นก็เลยบ่ใหญ่ปานใด นี่ได้เด้อ สตูน นี่ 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 ถ้าใส่ก็สิดอกใหญ่อยู่ เออ มีแต่ดอกน้อยๆ อันนี้ เด้อ นี่เด้อ นี่ นี่เงาใหม่ เดี๋ยวนี้นี่ หานี่ คือแบบนี้นี่พี่น้อง สีเดียวกับธรรมชาติ ฝนบ่ตก บัดนี้แมงไหม้ก็เลยกัดเนี่ย เห็นปะ เนี่ย มาได้วันหนึ่งนี่บ่เห็นเลยนี่ อยู่ข้างหลัง ใส่เลย ใส่ อย่าเผา เออ นี่คือแบบนี้ก็คือกัน น้ำสตูนขุด อันนี้เด้นี่ บ่แม่นบ่ วะ บ่แม่น โอ้ ตาลายละ ถ่ายกล้องเด้ นี่แหละ อันนี้นะ ค่อยว่า กำลังขาวๆ ปุลุอยู่เด้อ เออ เออ แม่น ตัวนี้ก็แม่นวะ เขาบ่ได้เห็นนะ ไถเข้ามา สตูนเพิ่นตาดีเด้อพี่น้อง สิเห็นหลายกว่าสำรองนี่จักหน่อย ทางป่าเพิ่นก็บ่ฮู้ว่าเลาะไปทางใดล่ะ เด้นี่สตูน ดอกนี่บานงามเลย นี่ สีขาวๆ ตัวนั้นหากะโปโล ธรรมชาติสิงามไปเลยพี่น้อง สีเขียวอุ้มทุ่มอยู่ ฝนตกเทื่อหนึ่งสองเทื่อนี่แฮงสิงามกว่านี้ นี่หากะตกเทื่อเดียว เด้สตูนนี่ ตัวนี้น้อยๆ เออ นั่นครับ สตูนครับ มาทดลองหาแนมให้อยู่ ย้ายจักเลาะไปทางใด พี่น้อง พากันลืมทางเมือรถเด้น เออ สตูนเห็นอีกแล้ว คันบ่แนมดีๆ นี่สิบ่เห็นเด้อพี่น้องเอ้ย ก็คือเพราะว่าหากะโป่งขึ้นมาปุลุขึ้นมาอยู่ ดอกตัวใหญ่ก็สิเกิดก่อนนี่ เถื่อก็งัวกัดไป แล้วก็คนผู้ที่เขามาหาเอาก่อนนี่ ถ้ามาหาช่วงฝนตก อัน มื้อหนึ่งสองมื้อนี่ ฝนสิแห้งๆ เลยนี่ มันสิดอกใหญ่เนี่ย แต่นี่เข้ามานี่จนดินแห้งหมดละ ดินกลับสภาพเป็นแห้งๆ คือเก่าเลย ดอกเพิ่นก็เลยน้อยลงอีก นี่นะพี่น้อง นี่ นี่ สตูนเพิ่นได้ดอกบางใหญ่มาให้อยู่ แล้วบาดนี้สิมาเก็บใบตองไปปูกินข้าวเนาะ กินข้าวปลา กินข้าวปลา เอาใส่เพิ่นเตรียมการไว้สิกินอยู่ มาเด้อ มาเด้อ กินข้าวปลา ปูปู โอ้ย มีแต่หมู สั่นเนาะ จากเฮากินข้าวแล้วเนาะพี่น้อง ยังบ่ทันได้สรุปให้เบิ่งอยู่ ตั้งแต่ตอนมา มาแต่อยากข้าวเนาะ กินข้าวก่อน โอ้ ปลาเขียวสูงงามเลย นี่ นี่ ดอกกระเจียวพี่น้อง ได้หลายเติบ พอได้กินอยู่ พอได้กินแลงอยู่ เออ บ่าวสำรองสิเมือละบาดนี่ เมื่อยแล้ว สาวตูนเพิ่นก็เมื่อยละ ยังแต่ป้าพุ้น ยังบ่ทันเมื่อย ยายเพิ่นเลาะอยู่ เห็นย่างเลาะหาอยู่ทาง หลังจากเฮาเลาะมา เลาะหามาก็เฮิงเติบเลยเนาะพี่น้อง บาดนี้บ่าวสำรองก็สิได้เมือก่อน เพราะว่าเมื่อยแล้ว เมื่อย เมื่อยย่าง ไป เมือ ฝากกดไลค์ กดติดตามแหน่เด้อพี่น้องเด้อ ช่องใหม่ น้องใหม่ ยังเฮ็ดบ่เป็น ถ้าว่าเฮ็ดยังบ่ถืกอกถืกใจ หรือว่าถ่ายมันสั่น หรือว่ามันเป็นจั่งใด มันลายหูลายตา ก็ฝากคอมเมนต์เข้ามาติเตียนบ่าวสำรองแหน่เด้อ เพราะว่าบ่าวสำรองก็บ่มีกล้องดีๆ คือหมู่นะ บ่มีโหมดกันสั่น เพราะอาศัยแต่มือครึ่งเอา ก็คือเพิ่นว่าหั้นแหละ ฮ้ายก็อย่าฟ้าวติ ดีก็อย่าฟ้าวว่า อดสาพังคนผู้ฮ้าย ซ้ำพ้อเพิ่นผู้ดี พี่น้องเอ้ย เฮ็ดจั่งใดซะ บ่าวสำรองก็บ่ได้ฮั่งได้มีคือหมู่ แต่ก็อยากเฮ็ดเนาะ มีใจมักด้านนี้หั้นนะ ไป เมือ เมือ เมือบาดนี้ ขอบใจพี่น้อง